โอ้ สวัสดีค่ะพี่น้อง สิพามาเก็บหอยเด้มื้อนี้ เบิ่งหอยนางรม เบิ่งหิมะกำลังลง พอมาถึงนี่หิมะลงวันนี้แหม เบิ่ง พากันมาเก็บหอยกัน เบิ่งแม่น้ำเป็นน้ำแข็งพี่น้องเอ้ย เบิ่งพุ้น เห็นบ่ล่ะหอยอ่ะ เอาเบิ่ง สิพาไปเบิ่งหน่วยหอย เบิ่งนี่มันเป็นน้ำแข็งพี่น้อง จังใดนี่ เนี่ย ลงกันเหยียบป๊าดเบิ่งเด้อ บัดไปแม่น้ำนั่นคือบ่มี เบิ่งพุ้น น้ำแข็งอีหลีเด้นี่ เนี่ย แม่น้ำเป็นน้ำแข็ง เป็นใดเย็นบ่ อากาศอุ่น อุ่นคัก แม่น้ำเป็นน้ำแข็งพุ้นอ่ะ เอาหอยมาเบิ่งจักหน่วยดู ปื้อนี่กำลังได้เลย เนี่ย โอเค เดี๋ยวหาเก็บก่อนบัดนี้ โอ้ ตายพี่น้องเอ้ย พามาเก็บบักหอย เบิ่งดูนี่ หน่วยบักหอยบ่นี่ แม่นบ่ บาดกองหน่วยนี่แหม แต่มันเป็นน้ำแข็งนี่ เอ้ย หน่วยนี่ใหญ่คักพี่น้องเอ้ย หู เบิ่งนี่ เบิ่งนี่ โอ้ เบิ่งหน่วยใหญ่คัก อ่ะ ต้องหาอันตีหอยในน้ำแข็ง ทุบน้ำแข็งออกนี่ อ่ะ กวดออก เบิ่งพุ้นน่ะ น้ำแข็ง แม่น้ำเป็นน้ำแข็ง โอ้ย ย่างบ่ได้ ต้องตบขาสูงๆ นั่นน่ะหน่วยหอย ไปใส่เหมือนแม่นบ่หน่วยนี่ หน่วยหื้อเปลือกนี่ มันแนมบ่เห็นหน่วยหอยพี่น้อง หอยนางรม เบิ่งหิมะลงปล่อยๆ จะเห็นบ่หิมะน่ะลง โอ้ย พุ้น ไม่น่าเชื่อ พอมาฮอดหิมะลง เอา เบิ่งแม่น้ำเป็นน้ำแข็ง แล้วพากันมาหาหอยเด้อพี่น้องวันนี้ เอ้ย กอง เบิ่ง เอา ย่านโควิดติมาเก็บหอย อุ่นดี เบิ่งหอยนี่ ได้ละ เนี่ย อากาศมันโอเค มันติดลบอยู่ค่ะพี่น้อง อย่าไปต้องไปทุบมัน ปล่อยมันจังซั่น เอาไปจังซั่นแหละ เอ้า ก็เอาอันนี้ออกดิ บ่ เอ้า คือว่าจังซั่น เออ ปล่อยมัน เออ โอเค เบิ่งพุ้นนะหอย โอเค มันเป็นสี่เหลี่ยมแล้วเห็นปะ เก็บหอย เก็บหอย กวดน้ำแข็งออก อ่ะพี่ ปิดก่อน แล้วก็ย่างมาใกล้ๆ ใส่กันเนาะ อันนี้ก็หอยตัวนี้ เดี๋ยว เก็บหอย เอ้ย โอ้ย เปียกสองหน่วย โอ้ย หน่วยเน่า เดี๋ยว กวดหอยก่อน กวดน้ำแข็งออกก่อน เก็บหอยได้ แม่น้ำเป็นน้ำแข็ง กวดหาหอย กวดให้มันเห็นหน่วยหอย แม่น้ำเป็นน้ำแข็งอยู่นะ กวดปุ๊บ เห็นบ่ล่ะหน่วยหอยอ่ะ กำลังหาอยู่ เออ แต่หอยมันหลายอยู่พี่น้อง แต่ว่าน้ำแข็งเนี่ยบ่เห็น กวดน้ำแข็ง ให้น้ำแข็งละลาย แม่น้ำเป็นน้ำแข็งเลย อันเดี๋ยวกวดอีกจักหน่อยก็สิเห็นแต่หน่วยหอย เออ น้ำแข็งเลยนี่ เป็นน้ำแข็ง แนมบ่เห็นเลย น้ำแข็งมันหลาย แม่น้ำเป็นน้ำแข็งนี่ ไปเจอแล้วหน่วยหนึ่งพี่น้อง เดี๋ยวขังตักเอา เพราะมันเย็นโพด นี่ เนี่ย เจอแล้วหน่วยหอยนี่ สดๆ นี่ นี่ ได้แล้วหนึ่งหน่วย เพราะว่าถ้าบ่ตีน้ำแข็งออกมันสิแนมบ่เห็น มันเป็นน้ำแข็ง แม่น้ำเป็นน้ำแข็งเลย นี่เดี๋ยวป้าหน่วยหนึ่งแม่นอันนั้นบ่นี่ มึงดู ใส่ นี่ โอเคบ่นั่นน่ะ อันมันนั่นน่ะ เออ เดี๋ยวขาวๆ มันตายบ่ มันบ่ตายน่ะ ขาวๆ ตาย บ่ อีกหน่วยหนึ่งนั่น ตรงหน้าเจ้าน่ะ เดี๋ยวก่อน ตีนเคลียร์ ตีนพื้นขึ้นมาเบิ่งดู เออ นั่นน่ะ ตาย มันบ่ตาย เปลือกมันตัว โอ้ บักหอยถ้ามันสดๆ นะ มันยังเป็นอยู่ มันเป็นหน่วยออกสีเขียวเนาะ น้ำแข็งหนาสุดเลย พู้นน่ะ ไหลไปแล้วก้อนหนึ่งพุ้น มีหน่วยหอย เคลียร์กัน เคลียร์ขึ้นไปตื้นๆ โอ้ บ่แม่นเว้ย มันหลอกกัน อากาศเย็นมาก วันนี้ติดลบ ติดลบ 7 องศาเด้อพี่น้อง อยู่ในน้ำ 10 องศาเด้อ น้ำแข็ง แต่ใกล้สิเบิดแล้วน้ำแข็ง เดี๋ยวบัดนี้ให้น้ำแข็งละลาย มันจั่งสิแนมเห็น ขนาดเป็นก้อน เป็นก้อนอยู่พี่น้องเอ้ย ได้แล้วหนึ่งหน่วย โอ้ หอยเน่า จริงๆ หอยมันอยู่พุ้นน่ะ แต่คันสิตีไปหลายมันก็บ่ไหวแล้วค่ะ มื้อนี้น้ำขึ้นนำ น้ำมันขึ้นนำพร้อมนี่ เดี๋ยวบัดนี้ติดตามคลิปต่อไปเด้อพี่น้อง ลบ ปิดเล่นปะ เอาบัดนี้มาพี่น้อง มาแซ่บนำกัน หอยไปเก็บมา หอยเก็บจากหิมะนะคะนี่ มากินนำกันมา หอยนางรม มาบัดนี้ ผักสดๆ มาเด้อ บัดนี้แม่นาสิโซ้ยแล้วเด้อ บัดนี้พี่น้อง มึง โอ้ย แซ่บ เม็ดกระถินใส่เข้าไป ผักขา ผักเว้าม่วน มาเด้อ มาเด้อ มาเด้อพี่น้อง กินนำกันเนี่ย กินกัน โอ้ แซ่บคัก มันหอยหน้าหนาวมันสิหวานเนาะ เว้ย นี่ น้ำจิ้มสดๆ หอย เนี่ย กระเทียมเจียว พี่น้อง ใส่ผักขาเนาะ มันบ่มียอดกระถินเนาะ เดนมาร์กมันบ่มียอดกระถินเบย พี่น้อง พี่น้อง ใส่แล้ว บ่ แซ่บครับ สะระแหน่รสแซ่บ แซ่บ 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 พี่น้อง แซ่บ กินกับผักเว้าม่วนนี่ กินกับผักขาเด้อพี่น้อง เอ้ย หวานขนาด กินไปทีละหน่วยละหน่วยเนาะ หอยนางรมหน้าหนาวนี่มันหวาน โอ้ แซ่บ แซ่บคัก แซ่บคัก เบิ่งนี่หน่วยบักใหญ่พี่น้อง ถ้วยหัน แซ่บ แซ่บเวอร์ กับมีน้ำพริกเผานำเนาะ ใส่น้ำพริกเผาก็แซ่บพี่น้อง พริกเผา เวอร์ สิบอกใครเลย หอมกันพี่น้อง แซ่บครับ เป็นไงพี่น้อง คลิปนี้ ถูกใจก็กดไลค์กดแชร์ ฝากติดตามนำแหน่เด้อค่ะเด้อ มื้อนี้ก็อิ่มแล้ว หอยนางรม เนี่ย อันนี้มาสดๆจากทะเลเนาะ ไปเก็บมาสดๆ เก็บอยู่ในหิมะ แต่คลิปนี้ก็ขอฝากติดตามนะคะ ขอบคุณค่ะ สวัสดีค่ะ